అయ్యో మమ్మీ ఏం చేసినావు? కారమా? ఓకే. ఓకే. స్పూన్ ఉప్పా? నెక్స్ట్ అల్లం. ఫ్రెష్ అల్లం ఉన్నట్టుంది, ఊరేసుకున్నావా? 1-2 వేస్తున్నా. 2 స్పూన్స్. ఇది ఏదన్నా చిన్న గిన్నెలు పెట్టి ఫ్రిడ్జ్లో పెట్టి జాగున్నదా చూడాలి. ఇందులో పెడతాం. పట్టదా మమ్మీ? పడుతుంది. ఎంతకంటే చిన్నగా వేసుకుంటాం. ఓన్లీ ఫ్రై? ఈ ఫ్రైకి ఫ్రిడ్జ్లో పెట్టాలా? ఫ్రిడ్జ్లో. ఓకే. ఇందే కర్రీకి. ఓకే. 6 స్పూన్లు. 6 స్పూన్లా? దాంట్లో ఒకటి వేసినావు, ఇది ఎక్కువ కదా, దీంట్లో ఒకటేనా? ఇంకొక హాఫ్ వేయవా? మిక్సీ కొడితే కలపదా? అబ్బా, పౌడర్ చల్లుతుంది, పౌడర్ ఎత్తుంది కావచ్చు దానికి. సాల్ట్. మూడు. నేను మరి అంత అల్లం వేయ మమ్మీ? ఓకే. ఈ భగవాన్లో కలపచ్చు కదా సగం వేసి అవుతుందా? అందుకే ఏంటిది ఓల్డ్ ఈజ్ గోల్డ్ అన్నారు. అయ్యా అనుక లెగ్ పీస్. ఓకే. నెక్స్ట్ ఉల్లిగడ్డలు పోయాలి. ఇంకా కడాయి పెట్టుకో మరి ఇక గ్యాస్ మీద. ఉల్లిగడ్డలు కోసినాక సరే, తర్వాత వీడియో తీస్తే అయితే. ఓకే. అందుకే అమ్మమ్మ కుకింగ్ కదా ఎంతైనా. అయాన్ బర్త్డే అమ్మమ్మ కుకింగ్. కంచుడు కూడా పెట్టేసుకున్నావా? ఓకే. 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 పచ్చిమిర్చా? ఎన్ని 8 ఉంటాయా? ఓకే. ఉల్లిగడ్డ కడిగి పెట్టుకున్నావా గంటే? ఇవి చాలా నీట్నెస్ గర్ల్.
అల్లం పేస్ట్ చాలా అదే కొద్దిగా చికెన్ లెక్క పట్టదు. అవునా, అంటే మటన్ లెక్క పడుతుందా? ఓకే. నన్ను అనుకుంటారు కదా, ఈమె కూడా వీళ్ళ అమ్మ నుంచే నేర్చుకున్నది అది. నువ్వు కూడా ఏంటిది ఉల్లిగడ్డలు కప్పుతావు కదా దాని మీద. అంతే, మళ్ళా అమ్మ నుంచి నేర్చుకున్నది కుకింగ్. కలుపుతాను ఇక అల్లం. అంటే మేము కూర లోపికి గండుతలేమా? కూర లోపికి గండితే టేస్టీగా ఉంటాయి అంటాను. ఏది అంతేనా? అందుకే నువ్వు వండిన చికెన్ అంటే అల్లునికి ఇష్టం. అందుకే నువ్వు వండిన చికెన్ అంటే అయానికి ఇష్టం. నీ ఫ్రై, చికెన్ ఫ్రై అంటే ఇంకా ఇష్టం అయానికి. ఇప్పుడు నెక్స్ట్ చికెన్ వేస్తాను. వేసాయి. గోల్డెన్ బ్రౌన్ కలర్ వచ్చినాయి కదా ఉల్లిపాయలు. ఓకే. నేను కూడా సేమ్ మీ దగ్గర నుంచి నేర్చుకునే కదా, లివర్ వేయను. ఓకే. అరే మమ్మీ, కొత్తిమీర. నేను బిజీగా ఉండి అటు వెళ్తే నేను నీ కుకింగ్ ఏది ఇవ్వలేకపోయాను. ఫైనల్ ఇయా అయిపోయిందా? ఓకే. చికెన్ కర్రీ. గరం మసాలా. ఓకే. ఫైనల్ టచ్. ఓకే. అంతేనా? అయిపోయిందా కర్రీ?